牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。主耶穌，一切个生命，𠊎个希望交付你。主耶穌，𠊎有見過你，在世上你真為你。主耶穌，𠊎相信你。主耶穌，𠊎仰歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信你。Shalom，弟兄姊妹，Shalom，大自家好。呀，自家來感恩分上帝啊，阿們。來，𠊎請弟兄姊妹，自家企䟘起來。自家過來講，𠊎正手面前背後講佢聽，上帝恁惜你。 上帝恁惜你。 哈利路亞！來，拍手分主耶穌上帝。自家來講，哈利路亞！哈利路亞！自家每日來讚美主啊！阿們。 阿們。 今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。在主耶穌裡，自家來歡喜， 來歡喜。 在主耶穌裡， 在主耶穌裡， 來歡喜，來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜，來歡喜， 來歡喜， 來歡喜在耶穌裡，天下來歡喜，自家歡歡喜。哦，主耶穌上帝，今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。今日日子，今日个日子，上帝分个日子，自家來哩，來歡喜。在主耶穌裡，自家來歡喜， 來歡喜。 在主耶穌裡，來歡喜，來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜，來歡喜， 來歡喜， 來歡喜在耶穌裡，天下來歡喜，自家歡歡喜，來歡喜，來歡喜，來歡喜在耶穌裡，自家來歡喜，自家歡歡喜，來歡喜， 來歡喜， 來歡喜在耶穌裡，天下來歡喜，自家歡歡喜，天下來歡喜，天下來歡喜，天下來歡喜，自家歡歡喜。哈利路亞！哦，主耶穌上帝，來到山歡喜，來到你面前哩。哈利路亞！感謝你，主耶穌上帝。來，自家來感恩分主耶穌上帝，自家拿來拍手拍掌分主耶穌上帝。哈利路亞！自家來感恩分主耶穌，阿們。呀，自家來每日來讚美主，因為自家个永遠係个上帝个子民，阿們。一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。哈利路亞！𠊎兜人來讚美，來榮耀主耶穌。 哈利路亞！ 一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。 哈利來讚美，來榮耀主耶穌。哈利路亞！ 讚美主， 讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！ 讚美主， 讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！ 自家正手煞先了。 讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！ 後背正手煞，向先了。 讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！ 讚美主， 讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！ 讚美主， 讚美主，哈利路亞！讚美主，哈利路亞，哈利路亞！ 哈利路亞！ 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 哈利路亞！大家來說，哈利路亞！哦，主耶穌上帝，感謝你，主耶穌！哈利路亞，哈利路亞！愛請弟兄姊妹自家好坐坐轉去。哈利路亞！自家有渴慕个心來讚美主，阿們。哈利路亞！來，弟兄姊妹，自家來希望主耶穌上帝，自家來感恩對主耶穌上帝，因為佢每日牽帶自家。哈利路亞！哦，主耶穌上帝，哦，𠊎兜儕來喊你，𠊎兜儕來喊你，耶穌。哦，哈利路亞！主耶穌， 一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎有敬拜你，在世上你敬拜你。 自家來喊佢主耶穌， 主耶穌，一切𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎有敬拜你，在世上你敬拜你。 主耶穌，𠊎相信你。 主耶穌，𠊎來歸你，𠊎生到因為了你，一切都交分你。 主耶穌， 主耶穌，𠊎相信你。 哦，主耶穌， 主耶穌，𠊎來歸你，𠊎生到因為了 𠊎拜你。 上帝，𠊎拜你。 上帝，上帝，𠊎拜你。 上帝，𠊎拜你。 上帝，𠊎兜儕來拜你。 上帝，𠊎拜你。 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 主耶穌，𠊎相信你。哈利路亞。 主耶穌，𠊎來跪你。 𠊎兜儕來到你面前，𠊎兜儕來敬拜你。𠊎兜儕來跪你，主耶穌。 主耶穌，𠊎相信你。 哈利路亞。 主耶穌，𠊎來跪你。 來，請弟兄姊妹，自家企好起來，自家个手，自家擎起來，自家來講佢聽。主耶穌，𠊎相信你。主耶穌， 主耶穌，𠊎來 𠊎兜儕來跪你，𠊎兜儕來跪你。主耶穌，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 𠊎相信你。 主耶穌，𠊎來跪你。𠊎生到因為了你，一切都交分你。 哦，主耶穌， 主耶穌，𠊎相信 你。主耶穌，𠊎來跪你。𠊎生到因為了你，一切都交分你。永永遠遠。哦，哦，主耶穌上帝，永遠𠊎兜儕來讚美你，永遠𠊎兜儕來敬拜你，主耶穌上帝。哦，哈利路亞，哈利路亞。𠊎兜儕一條心來讚美你，𠊎兜儕來相信你，主耶穌上帝，你做神蹟在這裡。哦，主耶穌。𠊎兜儕个心來相信你，主耶穌。哈利路亞。𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎來敬拜你，𠊎兜來敬拜你，𠊎个心來敬拜你，耶穌，𠊎个上帝，𠊎 哈利路亞。 哈利路亞。哈利路亞，哈利路亞。𠊎兜來敬拜你，𠊎兜來讚美你。哈利路亞，耶穌上帝。哈利路亞。哈利路亞，哈利路亞。膏抹𠊎兜儕，膏抹𠊎兜儕。哈利路亞，哈利路亞，哈利路亞。哈利路亞。上帝个大訪問就在這，上帝个聖殿就在這，上帝就佮自家同在。主耶穌聖靈就在自家心中，就摸著自家心，佢就來佮自家同在，就分自家聰明智慧，就分自家身體健康，就分自家強壯个能力，好來得佢个話語。今當晝啊，自家相信，上帝聖靈要膏抹自家，自家來打開自家个耳孔，打開自家个心，來接佢个話語，接到佢个話語，自家得佢最好个恩典，自家得佢最好个福氣，得到佢个福氣个自家相信，自家最快樂个人，自家得勝个人，因為主耶穌全能做一切分自家，做佢anak儕。感謝你聖靈，膏抹你个僕人傳你个話，膏抹攏總个聖人聽你个話，在哪裡也好，在屋下也好，攏總聖靈來膏抹，聖靈來祝福𠊎兜儕。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！呀，拍手分自家个主耶穌，自家齊齊來說三句，哈利路亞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 ！拍手分上帝。呀，最快樂个人𠊎看到，所以自家來坐个人，因為自家放下恁寶貴个時間來讚美主，每隻面笑容笑容。雖然這个面戴个mask，𠊎看這个目珠有笑水，所以表示佢最快樂个人。哈利路亞！請坐，兄弟姊妹，請坐。大平安，今當晝自家，攏總自家，放好準備自家个心來得上帝个福氣，透過佢个話語。阿們！自家拍手一輪分主耶穌，因為主耶穌十分惜自家呀。呀，恁多人愛來到這地，毋來毋到，呀，但係呢，因為無上帝對你來，你都係無恁快來；無上帝選自家來，你都係毋恁快來。今當晝自家有來，表示自家上帝選个人呀。哈利路亞！上帝選个人，今當晝這兩個日自家講到，佮上帝共下，佮上帝。佢翻譯愛講，dengan Tuhan，佮上帝。今當晝啊，自家都講哦，佮上帝來，敢敢徛過去，佮上帝敢敢前進。凡了你有麼个問題面前，凡了你有麼个危險，凡了你有麼个搣自家痛苦，佮上帝徛過去。但係呢，因為自家个上帝大過前面个問題，自家个耶穌大過自家前面个一切个痛苦。阿們！哈利路亞！啊，makanya今當晝，毋使驚，徛過去，佮上帝共一下，徛過去，自家得著最好个恩典，得著最好个福氣，上帝帶自家去得勝个路。阿們！哈利路亞！佢个福音啊，在馬太福音14:26啊，當該日時上帝个徒弟，佢个學生，看耶穌水面个行人來，佢開船在船肚，在海肚个，佢个徒弟，佢个門徒，但係耶穌行水面行人去。佢有隻安到彼得啊，盡猛勢，佢嚇到佢勢，該肚有兜人說，欸，鬼，佢講。耶穌行水面，就係該个思想間無隻人曉行水面个過下。啊，佢在該半海个地，因為風湧又來，tapi樣人佢兜儕樣人嚇到，看到耶穌遠遠行來，佢講說鬼。說鬼，但係說鬼呢，嚇到，但係有人水面來行，哈，更奇妙啊！Jadi，這个接下來講，第14、第20節，耶穌表馬上講佢兜知，放定來，毋使驚。耶穌講，今當晝耶穌又講自家知，放定來，毋使驚。阿們。煩了你麼个風湧前面，意思來講問題、病痛，係麼个生事來講，放定來，使到自家毋會講哦耶穌鬼。阿們。使到自家知，自家有耶穌在自家个同在。放定來，心肝毋定，生事一來，問題一來，自家毋記得有耶穌裡肚。耶穌裡肚，自家把到係麼東西裡肚樣。耶穌來自家面前呢，顯分自家看，自家把到鬼樣个哈。Makanya有麼个問題都愛放定來，毋好驚，毋好煩，毋好愁，因為心肝定，自家曉做一个最好个生事。心肝毋定，亂做亂錯，tetap一定得到毋好个路。心肝放定，好好來努，好好來行這个路線，一定行到對个路，好个路。係無呢？你兜儕兄弟姊妹知無？心肝毋定之時啊，嚇到之時啊，一下火燒屋啊，砰當个車尖還徛哈。轉身佢徛到上，佢搭徛毋上啊，單儕。佢嚇到之時，佢个單儕徛哈，麼个雪柱還徛哈。成个枕頭佢把到佢細火拿毋出，makanya毋好嚇到。放定來有麼生事。阿們。今晡日這个世間毋係恁容易，恁多會生啊嚇自家，生啊會分自家著魔，放定來。但係放定，因為自家有上帝，佮自家同在。哈利路亞！上帝毋識放下自家。自家想佮上帝愛敢，佮佢共下愛敢，敢佮佢共下行，意思愛敢全信佢个話。這接下个話，福音來講啊，第28啊，然後這，然後呢，這个Petrus說耶穌的个，係講你上帝，該係你來講，喊𠊎徛出行該水。這个福音樣講哦，啊？其實耶穌水个行，佢兜嚇到把到鬼樣。這个Petrus上到來講，你係𠊎上帝耶穌，喊𠊎水个行。接下去耶穌講，來啊，來！來麼个意思？喊佢行哦，係無啦？佢船下个，啊，耶穌啊，你行水。來，佢講，berarti有上帝个話kan，上帝个話講來，這个彼得langsung下出船，langsung出水个去行，行去耶穌个地。當自家有上帝个話來講，自家感覺耶穌來牽扶，感覺耶穌來共下行，自家能行一切个問題，自家能行在這水面當中，水面就出問題咯。自家講無耶穌个話，自家徛啊出一定一千米咯。千米个人有出水講係問題無呐？哭到kan。哈，makanya自家需要上帝个話語。上帝个話語下講來，自家愛敢佮佢共下聽佢个話，就佮佢共下行啊。佢个話講來，自家就去。呀，這个Petrus佢聽耶穌講來，佢就徛啊去，行，行，啊，這Petrus行，徛啊去，徛，徛到吂到耶穌个面前，有風塵來。風塵這个屬於有問題來，有生事來，有分自家著魔个來。Jadi佢提醒啊，耶穌講來，佢个思想正照耶穌个話去來。但係風塵一來，佢就著魔，哎呀，避寒避寒，恁會大湧無？會沉沒無？係啊，佢驚哦，佢个思想無正照耶穌个話咯。佢嚇到，結果沉啊！沉啊，佢也禱告，耶穌tolong！最短个禱告，tolong！耶穌个手牽啊去，尋毋成。今晡日自家一樣社會裡歇到。耶穌喊自家行，耶穌喊自家做，耶穌喊自家前進，自家毋好驚，前進，前行。毋好將該世間裡个情況，這生死情形攏總世間裡紛紛擾，毋要忒，毋要無忒，但係自家將上帝个話，佮上帝共下前進前行。自家會對著，細耶穌，tolong耶穌，上帝一定tolong自家。阿門。這話語，這福音，langsung耶穌手伸出去。耶穌个手一頭也伸出分自家。看你一堆跌佢搭牽，看你一堆跌搭牽，看你不驚佢牽，看你著目佢牽自家。Berarti在耶穌个方面，自家毋使驚，毋使愁。將就佢个話个咯。因為世間裡歇到，你講愛無生死無病，毋曉，無問題，毋曉，生死問題發病一定會來到自家面前。但係記得，生死問題來，耶穌tolong𠊎，佢一定牽自家，扶自家行。只係自家會有問題，對下去對跌，有麼生死，佢牽自家行，扶自家行，佮自家同在。阿門。哈利路亞。啊，愛敢，兄弟姊妹係講毋曉泅水之時啊！𠊎這來教你泅水，你毋敢敢敢跳落該江肚去，該別隻井肚去，別隻江，你係毋敢跳落去，永久你毋敢，毋曉泅个。啊，自家對耶穌个話，自家愛有敢个心來去牽。這𠊎講來教你泅水，你就係敢敢跳落該江肚去，腳潑个，手潑个，深會深，會泅落水，tapi再練，再練，救會救去係有泅無啊？在上帝个方面，自家會對跌，再行，對跌，再行，有生死，再行，細耶穌，再學，再學。救會救去係上班無啊？毋曉泅水係變曉泅水無啊？嘛在上帝个方面佢練自家。Asal上帝講來就愛來，行就愛行，前進就愛前進，相信，莫驚，莫愁。阿門。Makanya自家最快樂个人，在上帝這个方面。泅水自家係，結果係練，自家敢跳落去，敢敢學个結果係曉無啊？在耶穌个方面，自家，耶穌講，你敢敢來聖堂，毋好驚，敢敢出去，自家跳出去，係學，係來到無？你係驚啥毋敢來啥？係本本在屋下無？係無啊？你係敢敢毋敢相信耶穌係自家救主，你乜永久得到暗路。你係敢敢相信耶穌係自家救主，耶穌係自家上帝，自家乜得到佢个恩典。恁memang自家愛信耶穌，恁多尾時，佮你隔壁，恁多自家兄弟姊妹个尾時，哦，你往擺了，但係你係信了，但係會分教，你該該，你一切个問題tetap有。但係你敢敢一隻真正个心來，相信耶穌係自家救主，係自家个上帝，你得救。Berarti自家信主還有敢个心，還有敢个謙虛相信佢。煩了你，你都講毋會。Asal自家知，在耶穌有真理，有得救，有佢个同在，有快樂，有歡喜。𠊎問兄弟姊妹來到恁久，你等人都人信假日，有快樂無來到？有歡喜無？啊，makanya，這个歡喜，這个快樂，世界毋曉分自家，錢財毋曉分自家。耶穌分自家永久心肚裡出个，世界分自家外背落个，下底過忒這个快樂，這个歡喜，下底過忒。但係上帝分自家歡喜，分自家快樂，從心肚裡出个，永久有个。問題本本有，tapi快樂tetap有。問題生死病痛有，tapi自家心肚還快樂，還快樂。阿門。耶穌惜自家，毋識放忒自家。𠊎有一隻兄弟發到病，佢講：「平哥，平伯，佢說𠊎禱告，𠊎喊耶穌帶𠊎轉。」𠊎講：「但係禱告帶你轉，禱告帶，會喊耶穌分你神蹟，分你身體健康。係你曉有樣个信心，耶穌帶你轉，但係毋會禱告，耶穌分你好，分你神蹟，你做毋該哪。」阿門。哈利路亞！真正做耶穌个神蹟咯，毋好慢頭項，毋好慢樣哦，係無哪？自家有兜會發到病，討耶穌个神蹟，討佢个力量，討佢个健康，毋好討錢。還有生事吂做，還有屋下人吂信主，還有隔壁鄰舍吂聽上帝个話語。阿門。哈利路亞。哦，耶穌厲害，阿門。也你自家愛敢相信耶穌个話。恁多人相信上帝，但係佢个話語，佢个話聖經肚裡講出，喊自家仰做，佢毋敢照佢話仰做，毋敢。該樣安到吂全信。𠊎biasa講，到𠊎愛信，𠊎就睡就下去，意思信就下去。有兜人老人教自家想下，信好信，毋好緊，毋好拜了。啊，該樣好樣會信。有兜講，信好信，毋使領洗。啊，好樣會信。耶穌講，相信𠊎，領洗得救。恁多人相信耶穌救自家，耶穌救主，但係喊佢領洗佢毋敢。但係佢反應講，領洗得救。阿門。啊，恁多人敢信，tapi毋敢去行，毋敢去相信，毋敢跳落佛肚个渴泅水，係無啦？今晡日上帝个話語講𠊎知，敢毋敢相信佢？佢个話語講麼个，照佢話語行，敢毋敢跳落渴泅水？自家水面个行，像這彼得相應。阿門。哈利路亞！𠊎相信自家信上帝，毋係信一半一半，毋係信75巴仙，毋係信99巴仙，信100巴仙，全信。但自家信到哪來講，信到哪100巴仙，別樣落毋得了，噴得了，恁樣个信。阿門。恁多人信到正75巴仙，嘛今日別樣還得落。Karena佢信毋淰，信無信就，別樣人家講个話還有落，搣佢个信心搖動。自家信到淰，這个杯信到淰淰，噴人出到淰杯了，你食飯倒落別樣，毋得落，噴忒。阿門。自家愛有仰个信心，信到敢照佢个話去行。頭先記得啦，佮上帝共下，敢行，敢前進。阿門。哈利路亞。哦，自家个上帝厲害，阿門。佢个話語毋識失敗，自家享受愛得到佢个請出个在話語裡底，愛敢去做，愛敢去行。仰般人曉自家得到佢請出來曉落，自家得到佢个享受佢講个話。仰般人曉，係講自家無去做，無去敢去行，無全信，自家吂得到這神蹟。Makanya愛全信。阿門。哈利路亞。還有一個傳道，當你有幾隻上帝个徒弟，个學生，牽魚，人頭牽到無魚，手懶个海脣个，在路加福音个裡，手懶，耶穌看有兩條船个裡，佢行前去，叫𠊎坐若船，開深得去若船。佢个當船肚个講話呢，傳道个聽教佢兜，教教了講，開深，若網翻索過，索去。翻索去啊，樣啊，佢个門徒仰般講，呀，自家看啊，在路加5第1，路加5第1到第6。哦，當該時耶穌企在个pantai脣个，在个danau个，啊，恁多人个會員愛聽話語。哇，𠊎也歡喜今晡日恁多人願聽上帝个話語。哈利路亞！因為上帝个話語係自家个光路，阿門。佢看有兩條船个海邊脣个，該兜牽魚个人，來手攬手个網了，意思捉無魚咯，第二段，意思收無魚咯，牽無魚咯，手攬咯。裝船無講啊，係無呢？啊，第三節，第三節來講，佢上一條船，在該位安到西門个船，佢喊這个西門，開深一滴去，遠滴去，比你pantai裡開深滴去。然後佢坐穩，佢就教佢兜講話，佢兜聽。第四節，佢講後个話來講，然後來講，佢講分這西門知，開深个埤，若網捒出去。開深个埤，網捒出去捉魚樣。啊，第5節，這个西門應佢，佢係个guru，atau先生，atau上帝呀。已經長夜，𠊎兜儕做到會死，做苦工，做到捉魚，捉到無麼个，佢講。啊，但係你喊𠊎，佢講，呀，𠊎一定愛捒這網，捍這籃網去，因為你喊上帝个話，頭先𠊎講，記得上帝話喊你來，啊，你也一樣，這上帝喊，翻發籃，翻發網，翻發籃，捉魚。因為你講，𠊎就做。已經𠊎一日一夜做到無麼了，今下還無你講，你命令，𠊎愛做。一樣，上帝命令自家，自家愛做，愛敢。雖然自家一日無做到麼个事，呀，長日長日，自家个禱告吂答應，呀，自家个生活工作吂有成功，生活吂有好，吂有改變，老公還吂有改變。但係耶穌講个知，本本愛相信，開深埤，意思自家教乜个深埤，禱告深埤，禱告遠埤，因為上帝喊，自家愛做。這个彼得上帝喊，佢愛做，網發出去。然後，setelah melakukan，然後佢做了上帝个命令，第6節，啊，做了上帝个命令，籃發出去，這个福音講自家知，第6節啊，捉恁多大魚，該網正得爛忒。或者聽上帝个命令，聽上帝个話，又得到上帝个福氣。你試啊，頭先啊，長日長夜做會死，無捉到麼个啊？但係耶穌佢開深埤，發籃，捉到盡多大魚。上帝个話講出，愛拿來信，毋好打正裡放，愛去做。發出也發出，當然聽个叫人無捉到麼个，耶穌講愛翻牽網，去做下去，自家有个愛做耶穌个話語。上帝講你禱告吂答應，再禱告。哦，有生仔吂無，再禱告。再做上帝个工作。吂看到有神蹟，再求主，再希望主。有佢个時間。阿們。佢一下發籃，捉到恁多大魚，你敢聽上帝个話語，敢聽佢个話來照佢个話行，上帝祝福你噴得出。上帝祝福噴得出，毋係講單淨祝福你鐳，祝福你个快樂噴得出，祝福你个平安噴得出，祝福你个歡喜噴得出，該最有用處。阿們。該最有用處。多多鐳，無快樂，無歡喜，有用無啊？點个愁个腳，行路無頭神，有用啊？多多鐳，無用啊？行路个。無快樂，無平安。但係而家毋係多鐳，家家用，愛有。哇，拜拜。有歡喜，有快樂，有平安，贏過你多鐳。阿們。最重要，自家近前上帝啊！也你自家仰般樣得到上帝个福氣呢？第一，近前上帝，毋好離開上帝。近前越來越近，自家得到佢个福氣。詩篇記講，單淨近上帝，自家得到平安。因為上帝自家磐石，自家个城堡，自家个頂台，自家个避難所，攏總都從佢个來。阿們。近上帝，毋好離開上帝。有生死，有問題，有痛苦，有病痛，越愛近佢。因為攏總自家需要个，儕從佢个來。你越遠佢，越痛苦；越離開佢，越無路。阿們。Makanya有生死个來了了，𠊎還吂得到佢个神蹟，再近，再近前，再禱告，會還吂好，吂求麼个，再近再親密，再禱告，再有隻渴慕个心，有隻愛心。時間到，神蹟發生。阿們！哈利路亞！所以雅各書講，Yakobus 4 ayat 8，mendekatlah kepada Allah，近上帝，maka Ia mendekat kepadamu。自家近佢，佢近自家；自家黏穩佢，佢黏穩自家。到上帝近自家，黏穩自家，你信得了自家會痛苦嗎？啊，到有上帝佮自家同在，恁凶恁凶都毋會凶，恁痛苦都毋會恁痛苦。乜頭先𠊎講个，Petrus跌落水啊，聽到風塵來了，落水，佢近上帝，行去上帝近了。一下子tolong，上帝个手langsung伸下去。你近上帝，有麼个痛苦，有麼个問題，主耶穌tolong，一定佢tolong自家。阿們！哈利路亞！拍手分自家个主耶穌，你毋識放个兄弟姊妹。哈利路亞！第二，自家乜愛得勝，得到佢个福氣，聽佢个話，聽佢个命令。阿們！因為自家个信心從聽上帝个話。在羅馬書第10第17節，自家个信心強啊，從聽福音，基督福音，聽基督个話，聽耶穌个話，自家無聽佢話，乜有信心。Makanya今當晝，兄弟姊妹，來這聽上帝个話，自家最得勝个人，自家个信心增加強。阿們！因為信心從自家聽基督个話裡來，聽了佢个話，自家愛相信，愛yakin，愛全信心。聽了佢个話，愛全信。毋好信了90巴仙、95巴仙。信了無打緊，自家愛去做，佮上帝共下行，自家得勝。阿們！哈利路亞！今晡日𠊎毋知道，這下在屋下裡聽，你兜過多聽麼个？過多聽COVID，過多聽痛苦痛苦个消息，過多聽得人驚得人驚个消息。好聽，自家毋要毋要毋要閃開，你遵守了，做手術，無用處。上帝个話語有用處，聽到入到裡肚，藏喺思想个，照佢个話語去行，放生佢个話語，在自家个生活中。敢毋好聽个社會來个，搣自家渴，搣自家弱，搣自家痛苦，你控制了，你就出。意思毋好拿藏，毋好拿放。毋曉扶自家項个話，搣自家驚，搣自家弱个話，搣自家痛苦个話，搣自家無希望个話，聽得佢聽，遵守了，做手術。上帝个話，兩眼耳空个落，落到心肚裡放，放到你思想，思想愛放這个話語生，意思自家愛照這个話語去做，該話語就生。阿們！哈利路亞！哦，自家最快樂，因為自家有上帝个話語啊！阿們！哈利路亞！因為詩篇記119 105講啊，Firman Tuhan adalah pelita，上帝个話自家自家个燈亮。這下世間暗，這下世間屬於暗，恁多問題，恁多痛苦。無聽到，該今日講4月，麼个會起價，該係屬於暗。呀，病痛得人驚，該屬於暗。但係，自家耶穌基督个anak，自家有話語，有上帝个話，佢个話，係自家个燈。或者自家有光路，社會世間可以暗，自家有上帝个話，佢个話係自家个燈，佢个燈係自家个光路。Makanya自家毋使驚，毋使愁。接下來講，佢个燈係自家照自家个光路分自家行。Makanya，有上帝个話語，毋好無上帝个話語，有上帝个話，兩眼耳空个落。因為佢个話語係自家个光路，係自家光線，照自家个腳步。因為自家無話語，行錯路，有話語，一定行到對个路。阿門。哈利路亞。哦，makanya你講若左手正手撇在背後聽，愛多多聽上帝个話語，莫恁多聽是非。聽是非，乜自家無進步kan？乜自家想不壓都有kan？乜自家痛心都有kan？Makanya這是非無得聽，你也落該隻出。阿門。上帝个話聽出你來，照佢个話語去做，自家就聽得个福氣。阿門。哈利路亞！自家感謝自家个上帝，恁照顧自家，恁毋識放忒自家。佢个話語佢存下在聖經裡，分自家好去讀，好去思想。因為佢个話語自家个光路，自家个照自家个腳步行。Makanya自家有上帝个人，有話語个人，有上帝个話个人，自家一定毋會行錯路。你看這社會幾多人行錯路？你講恁簡單个生事，生个一隻男子人，一隻番婆還毋夠，還去尋，該係暗路吧？佢轉無，轉轉轉，會轉到岔路，轉到西掉个路，啊，該暗路吧？係啊，佢轉無，轉到路，tapi會去這接骨攤个，啊，該係暗路啊！因為無上帝个話語，你就唱，佢無放生个話語。係，該就上帝个話語，你聽到你落，你就唱。上帝个話講，毋好賭，毋好食酒个，毋好哭西掉。自家明明愛去，哦，佢光路，但係自家去，直直去光路，去對个路。你無上帝个話語，無人提醒自家，聖靈無提醒自家，心肚裡底，無話語提醒自家，切，跌落窟哦。阿門。啊，你無kan？啊，你上帝个anak真著無啦。阿門。自家有上帝个話語，有光路。哈利路亞。過了麼个了？還有个啊？啊，自家麼人愛得到上帝个得勝，得到佢个福氣，順服佢个話，敢謙卑，敢前進，佮信心共下行。自家信心愛敢前進，上帝个話喊自家行，自家愛敢。上帝講莫驚，也莫驚啦。係無呢？上帝講佢帶自家得勝，也去得勝。佢講佢佮自家同在，相信有問題之時佢佮自家同在，佢有幫助自家相信佢。阿門。哈利路亞。像這个頭先𠊎講个啊，做做个做夢，tapi上帝个話佢講翻開翻牽網。啊，上帝講佢牽係捉落真多魚無？Makanya自家愛lakukan，愛做上帝个話，上帝講出該去做。做之時自家愛melangkah dengan iman謙，做信心相信。哇，耶穌講牽魚，一定有魚，一定有魚。結果捉落真多魚。阿門。哈利路亞。哦，拍手分自家个上帝，上帝毋識放忒自家，佢个恩典最好分自家。阿門。一段聖經講啊，自家愛聽上帝个話，照佢个話語去做啊，自家表示聰明智慧个人啊，做屋做石鼓面來做，開闊清清，石鼓面來做，這个屋做到穩，風湧一來，撞這屋毋屙。係講个瓦人佢講啊，做屋在沙兜面啊，沙兜面樣蹲蹲蹲，曉穩無？風湧一來，該个屋屙到綿綿。自家聽上帝个話語，照上帝个話語行，表示麼个？自家做屋在耶穌基督个方面，在佢話語个方面，一定穩自家个屋。屋來講自家个生活中，自家个靈，一定自家个靈強壯，毋會搖動。係講自家个無照佢話語做，單單聽毋夠。這个屋，這个信心毋到，會弱，會轉，這風湧一來。這你自家愛聽，聽了愛照這話語去做，一定自家得勝个路。拍手分自家主耶穌，自家起來！哈利路亞！主耶穌定命，主耶穌惜自家，毋識放忒自家，佢惜兄弟姊妹。阿門。毋使驚，毋使愁，佢个眼中，佢个目珠，毋識放忒自家。雖然自家得到病有痛苦，吂好，吂得到最好，但係最重要，你心中裡底，你得个快樂个福氣就夠了。阿們！拍手分上帝。哈利路亞！自家來唱歌分上帝聽。哦，哈利路亞！耶穌基督厲害。來，唱歌。兄弟姊妹，一條心來讚美上帝。你个心中有渴慕个心來對上帝今當晝。就你有樣个信心相信佢，𠊎愛講兄弟姊妹知，佢个恩典會充滿到自家个心中，因為佢个愛十分大，你自家。這个歌唱到都係，佢个愛自家試得到看啊！哈利路亞！感謝你，主耶穌。你个目珠看𠊎兜三日子，有福，有渴慕个心，來拜你，來讚美你，因為𠊎兜知上帝个愛從天堂來，充滿了𠊎兜个心。對啊，主耶穌，你个愛𠊎兜試到了，𠊎兜也看到了。感謝你。哦，拉巴沙達拉巴拉巴巴。感謝你，主耶穌。今當晝𠊎兜來有痛苦个，有問題个，主耶穌來摎𠊎兜同在。𠊎有病痛个，主耶穌來醫治。該兄弟姊妹，該兜有病痛个，你背个祈願，你講主耶穌聽，tolong𠊎，tolong醫治𠊎个病。佢聽你个禱告，佢醫治你，佢將你个病攤開，佢醫治你个病，你也當場，你身體得福，身體得健康，在耶穌基督个名，這个寶血醫治你。有渴慕个心，有隻專一个信心，信佢，求佢，佢幫助你，佢你同在，佢給你打發你个病，打發你个痛苦，牽你去得勝个路。因為佢个愛毋識離開自家。今當晝自家來求佢，今當晝自家來拜佢，今當晝自家來渴慕个心對佢，𠊎相信佢个同在，分自家快樂，分自家歡喜，分自家得福。耶穌基督，你看，攏總你个子女，求你个，細你个，身體弱个，身體毋好个，來祝福佢，來分佢平安，分佢快樂，分佢得你最好个恩典。感謝你，主耶穌，感謝你。自家拍手分主耶穌。得到主耶穌个福氣，大聲哈利路亞！ 哈利路亞！ 感謝你，主耶穌。你看，攏總你个子女得到你个福氣。 阿們。 今當晝這客家聚會，雖然到這為止，但係你个話語無限制在𠊎兜个心肝，永久就在𠊎兜个心中。阿們。𠊎兜照你个話語去做，𠊎兜有全新个信心，阿們，對上帝个話，阿們，一定你个話帶𠊎兜去得勝个路，阿們，因為你个話係𠊎个燈，光燈，阿們，照𠊎个腳步行。阿們。兄弟姊妹，自家个手擎䟘來，上帝个平安、快樂、健康，充滿到自家个心中。佢个愛毋識放忒自家，佢死佢復活，使到自家每隻得勝个路。阿們。聖靈毋識放忒自家單儕，時常在个同在，阿們，牽帶自家在社會裡，阿們，帶自家去得勝个路。阿們。自家雙手接這个福氣，自家來享受這个福氣，自家做出這个福分人人得。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講。阿們！拍手分主耶穌，坐轉去。自家本本分這个Sadau Lilang，摎這个Gang 70个先轉，本本像biasanya。可以。